วัสดีค่ะ เจ๊เอียด อู้อู้ก็อู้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 มาแล้วนะคะ มื้อนี้นะคะ มื้อนี้ยายไปซื้อโครงไก่นะคะ ยายไปซื้อของมานะคะ ยายไปได้โครงไก่มาห้าตัวนะคะ หนึ่งตัว สองตัว สามตัว สี่ตัว ห้าตัว เป็นเงินอยู่ 46 บาท โอเค 46 บาท 50 สตางค์พี่น้องนะคะ ยายซื้อมาสิมาหมักแซ่บๆนะคะ Nice. หมักแซ่บๆให้หมาเนาะพี่น้องเนาะ เพราะว่าหมายายเอียดมีหมาตัวหนึ่งนะคะ เพิ่นเป็นหมาเฒ่าบ่มีแข้วนะคะพี่น้องนะคะ แต่ยายสิมักซื้อจังซี่ล่ะนะคะ มาหมักนะคะ หมักเรียบร้อยแล้วก็ให้เพิ่นเย็นนะคะ เย็นเรียบร้อยยายเอียดสับมุ่นๆนะคะ สับมุ่นๆใส่ตู้เย็นไว้ ยามสิกินข้าวค่ะ Well done. มักสิเอาออกมาให้เพิ่นกินนะคะ มาผสมให้กินเทื่อละเล็กเทื่อละน้อยนะพี่น้องเนาะ โครงไก่ห้าตัวนี่ก็อยู่ได้เป็นเกือบ 2 อาทิตย์อยู่นะคะ ให้เทื่อเล็กเทื่อน้อยเนาะ หมาบ่มีแข้วนะคะ เลี้ยงกันไปนะคะพี่น้องนะคะ มาเบิ่งนะคะ มาเบิ่ง ยายสิหมัก ยายสิทอดไก่แซ่บๆไปให้หมากินนะคะ คนก็กินได้พี่น้อง หันว่า หันอยากกินกับตำบักหุ่งก็กินได้นะคะ คนก็กินได้นะคะ แต่ว่าหันส่วนมากก็มีแต่ให้หมานะคะ โอเค นะคะ ยายเอียดมื้อใดมีตำบักหุ่ง ยายเอียดก็แย่งคือกันนะคะ แย่งเอานำหมานี่ล่ะมากินพี่น้องเอ้ยนะคะ มาเบิ่งกันนะคะ ยายสับแล้วเรียบร้อยแล้วนะคะ ต่อไปยายจะมาหมักให้เบิ่งนะคะ ยายจะมาหมักให้ดูนะคะว่า ใส่หยังแหน่นะคะ เฮาเฮ็ดแบบคือคนกินนี่ล่ะพี่น้อง เฮ็ดรสชาติคือคนกินเลยนะคะ แต่ว่าคนก็กินได้นะคะ หมาก็กินได้นะคะ บ่แม่นว่าให้แต่หมานะคะ นี่นะคะ มันมีเนื้ออยู่นะคะ นี่พี่น้อง เอาทอดนะคะ ทอดกรอบๆนะคะ คนก็กินได้นะคะ บ่ว่าแต่หมานะคะ บางเทื่อยายก็เอาไปซิมไปกินอยู่นะคะ ไปกินกับตำบักหุ่งนะพี่น้องเนาะ นี่มันๆของเพิ่นนะคะ ทอดกรอบๆนะพี่น้องเนาะนะคะ เอามาทอด ทอดกรอบๆนะคะ ทอดกรอบๆนะคะ นี่นะคะ เกลือนะคะ เกลือ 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 เฮาใส่หลายนะพี่น้อง มันเค็มนะคะ มันจะเค็ม มันจะเค็ม มันใส่เยอะนะคะ ใส่จักหน่อยนะคะ พอมีรสชาตินะพี่น้องเนาะ นะคะ มาใส่ซอสนำนะคะ เดี๋ยวก็ใส่ซอสจักหน่อยนะคะ ใส่ซอสจักหน่อยนะคะ นี่นะคะ ใส่ผงปรุงรสนำนะคะ ผงปรุงรส ไม่ต้องใส่หลายนะคะ ทุกอย่างไม่ต้องใส่เยอะนะคะ ใส่มันพอมีรสชาตินัวๆนิดหน่อยนะคะ เฮาก็สิมาทอดเนาะพี่น้องเนาะ นะคะ มาดูตอนที่ยายทอดเสร็จแล้วนะคะ ว่าหน้าตามันจะเป็นยังไงนะคะ มาดูกันนะคะ นี่ค่ะ โอเค คนก็กินได้ หมาก็กินได้นะคะ ถ้าเป็นทอดออกมาเลย โอ้ย หน้าตาเป็นแซ่บคือหยังนี่เด้อพี่น้องนะคะ ไม่ใช่ว่ามีแต่กระดูกนะคะ เนื้อก็มีนะคะ บางเทื่อยายก็มาเอาจากนี่ไปกินกับตำบักหุ่งพี่น้อง บางเทื่อคืออยากนะคะ ไปอยู่ชมนะคะ ไปอยู่ชมนะคะ พี่น้องพุ้นน่ะ พุ้นน่ะ ไก่ตัวใหญ่นะคะ โครงไก่กับตัวใหญ่ๆนะคะ ว่าเป็นตัวน้อยๆนะคะ นี่นะคะ นี่ค่ะ มาดูกันนะคะ นี่นะคะ โครงไก่ยายหมักแล้วเรียบร้อยนะคะ เตรียมนะคะ เตรียมจะทอดแล้วนะคะ นี่นะคะ มาสิทอดไว้ให้ลูกน้องเฮาเนาะ ลูกน้องเฮาคือหมาเฮาเนาะพี่น้องเนาะ หมายายเอียดบ่มีแข้วนะคะ เฮาก็ต้องมาทอด แล้วก็มาสับใส่ถุงไว้นะคะ ไว้ให้เพิ่นนะคะ นี่แหละนะคะ เฮ็ดไว้ให้ประจำนะคะ 2 อาทิตย์เฮ็ดเทื่อนึง 2 อาทิตย์เฮ็ดเทื่อนึงนะคะ เดี๋ยวมาเบิ่งไปกับยายนะคะ อยากแซ่บ Well done. นะคะ เฮ็ดให้มันมุ่นนะคะ กินต่างหากนะคะ เหลือตัวเดียวพี่น้อง หมาสี่ตัวนะคะ เหลือตัวเดียวนะคะ พิการจ่อยแข็งแรงกว่าหมู่นะคะ อยู่ได้โดนกว่าหมู่พร้อมนะคะ นี่นะคะ อาหารเพิ่นก็คือสับให้มุ่นๆนะคะ กินกับข้าวเนาะพี่น้องเนาะ ค่ะ เลี้ยงไปพี่น้องนะคะ เลี้ยงไปตามพุ้นละ ไผสิไปก่อนกันก็ไปนะคะ ช่วงนี้ก็เบิ่งดูแลกันไปนะคะ ดูแลกันไปนะคะ แซ่บๆๆ เพิ่นหอมนะคะ เพิ่นมักกินโครงไก่นะคะ ยายจะซื้อมาให้กินประจำเลยนะคะ ยายเอียดก็ขอขอบคุณนะคะ ทุกคนที่เข้ามา ยายเอียดก็ ถ้าชอบก็ฝากกดถูกใจ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตาม และอย่าลืมกดกระดิ่งติ๊งๆ ให้ยายเอียดด้วยนะคะ ขอบคุณค่ะ นะคะ นะคะ พี่น้อง สวัสดีนะคะ ยายเอียดมาแล้วนะคะ มุ่นๆ แบบนี้นะคะ สับมุ่นๆ ไว้แล้วก็ใส่ถุงนะคะ เอาใส่ถุงใส่ตู้เย็นไว้ ให้คุณนี่นะคะ ให้ลูกน้องยายนะคะ นี่นะคะ ผู้เพิ่นสิกินนี่นะคะ นี่ผู้เพิ่นสิกินนะคะ คุณเจ้าตี้ของเรานะคะ จะเป็นคนกินนะคะ เราจะอยู่ได้ประมาณ 2 อาทิตย์นะคะ นี่นะคะ ซื้อมาไว้ให้เพิ่นนะคะ เบิ่งยายสิพาสับไก่นะคะ สับไก่ใส่ถุงไว้เพิ่นนะคะ สับไก่ใส่ถุงไว้แล้วก็ใส่ตู้เย็น ใส่ตู้เย็นไว้เพิ่นกินดีกว่านะคะ อาหารเพิ่นนะคะ อาหารเพิ่นนะคะ สับมุ่นๆ นะคะ ซื้อมาแล้วก็มาหมัก หมักแล้วก็มาทอด ทอดแล้วก็มาสับนะคะ สับมุ่นๆ แล้วก็ใส่ถุงไว้นะคะ ใส่ถุงใส่ตู้เย็นไว้ หมาพี่น้อง Very good. หมากับหมาพิการ หมาบ่สมบูรณ์พี่น้องเอ้ย เลี้ยงกันไป เลี้ยงกันไปนะคะ เลี้ยงเอาบุญไปนะคะ เลี้ยงมา 10 ปีแล้วนะคะ หมาเฒ่านะคะ ยายก็สิสับมุ่นๆ กว่านี้อยู่นะคะ นี่นะคะ เนี่ย ไก่ห้าตัวนี่หลายๆ พี่น้อง หมักแซ่บๆ เนาะ เอามาทอด ทอดแล้วก็มาสับใส่ถุงไว้เพิ่นนะคะ มาเบิ่งนะคะ มาดู มาดูนะคะ มาดูว่า นี่นะคะ ผู้เพิ่นสิกินนะคะ มาดู จ๊อก จ๊อกกี้ นั่น ถ่าอยู่นะคะ Okay. ถ่าตอนที่ว่ามันเหี่ยเนาะ ยามเฮาสับมันเหี่ยลงไป เพิ่นก็สิซิมนะคะ เพิ่นสิซิมนะคะ ติดตามชมนะคะ นี่นะคะ เสร็จแล้วนะคะพี่น้อง เสร็จแล้วนะคะ สับเรียบร้อย ใส่ถุงนะคะ ใส่ถุงไว้ ใส่ตู้เย็นไว้เนาะ เฮาสิบ่ได้ออกไปตลาดบ่อยนะคะ สิบ่ได้ซื้อบ่อยนะคะ เฮาสิใส่ตู้เย็นไว้ แล้วก็สิมาให้หมากินเทื่อละหน่อยนะคะ ให้กินเทื่อละหน่อย เทื่อละหน่อยนะคะ ได้อยู่ดอกประมาณ 2 อาทิตย์นะคะ พี่เอกก็ขอขอบคุณนะคะ Well done. กดถูกใจ กดไลค์ กดแชร์ กดซับสไครบ์ กดติดตามให้กดกระดิ่งนะคะ นี่นะคะ อาหารลูกน้องเฮานะคะ อาหารหมานะคะ อาหารหมานะคะ ไก่ทอดนะคะ เฮ็ดเองทอดเอง ให้หมาเฮากินเองนะคะ ก็ขอขอบคุณมากเลยนะคะ ที่มาติดตามชมนะคะ ที่มาดูมาชม